알겠어. 내 엔딩 요정이다. 내 썸네일과 스타트와 엔딩 요정. 미친 거 아니야? 너무 재밌었고 볼링은 베이지 아니겠습니까? 재촬영하기 있다. 재촬영할래? 이거 너무 싫어. 재촬영하자. 저 가운데. 이거 너무 웃긴데? Make sure your eyes are even with the horizontal line. 아깝게 낫지 않아? 그래, 차라리 이게 낫다. 개웃기다. 아 진짜 너무 웃기네. 아니 인생 네컷 없냐고.